전북 부안의 한 시골 식당. 이토록 많은 사람들이 찾는 이곳의 메뉴 궁금하시죠? 뽀얀 돼지 사골에 순대와 내장을 가득 넣어 끓인 한국인의 소울푸드 순댓국이 그 주인공. 추운 날씨에 뜨끈한 국밥 한 그릇이 당기는 건 당연지사라지만 맛있다. 100kg 왔나? 100kg? 100kg 넘어? 선생님 요거 드시려고 100km 오신 거예요? 예, 충남에서 왔어요. 충남 아산. 소문 듣고 오신 거예요? 예, 그런 게 좀 진한 것 같아요. 국물도 그렇고 맛있네. 다 아는 맛이지만요. 맛있고 깔끔하고 담백하고 가격도 또 저렴하고. 아우 딱이에요, 딱 진짜. 최고. 강추예요. 어딘가 남다르게 느껴진다는 국물의 맛. 바로 이 가마솥에서 탄생한답니다. 하루의 대부분을 가마솥 앞에서 보낸다는 차영석 씨. 가마솥은 얼마나 된 가마솥이에요? 아버지 때부터 했으니까 엄청 오래됐죠. 거의 50년? 그 오랜 세월 아버지와 합을 맞춰온 베테랑 가마솥입니다. 13년 전 아들 영석 씨가 대를 이은 뒤로도 변함없이 늘 함께하고 있다죠. 이 장작불의 온도와 육수만의 특유의 농도가 있습니다. 농도를 잘 봐야 돼요. 이 눈으로 보이는 것과 이 향이 있거든요. 특유의. 순댓국 맛의 중심은 육수. 가장 신경 쓰는 건 바로 육수의 상태. 50년째 한결같은 맛을 유지하는 중이랍니다. 아버지에게 배운 그대로 하루 한 번 직접 끓여내는 육수. 이게 40kg 분량입니다. 돼지. 사골로만 해요. 잡뼈는 안 쓰고요. 여기 사골로만. 음식 맛의 팔알은 좋은 재료라지만 여기서만큼은 다른데요. 가장 중요한 건 바로 장작불. 장작불로 뜨겁게 달궈진 무쇠솥에서 장장 12시간 이상 푹 구워야 하죠. 이 나무로 하면 1,400도가 넘는데 가스로 하면 1,000도를 못 넘겨요. 가스가 뺄 수 있는 한계가 있습니다. 육수의 맛이. 이 가장 깊은 곳까지 빼지를 못해요. 번거로워도 장작불을 고집하는 이유입니다. 나무가 다 연수가 된 다음에도 이 안에 있는 열로서도 이 사골의 국수를 빼내고 있거든요. 동이 트기도 전부터 시작되는 영석 씨의 하루. 한 달 중 쉬는 날 하루를 빼고는 매일 반복되는 일상인데요. 옛날 어머니들이 그랬듯 불 앞을 지키는 게 일. 가스불처럼 화력이 일정치 않으니 어쩔 수 없죠. 아버지 때부터 해오셨고 사실은 왜 어른들이 레트로 감성이라고 그러잖아요. 예전 걸 좋아하시는 분들이 이 가마솥만 보고도 들어오시는 분들이 계셔요. 아직도 이렇게 불을 떼갖고 하는 곳이 있구나, 이런 음식점이 있구나. 지금이야 고마운 가마솥이지만 한때는 절대로 물려받지 않겠노라 결심했던 때가 있었죠. 별로 보기 싫은 가마솥이었죠. 지겨웠죠. 이것 때문에 제 생활이 없었죠. 매일같이 여기 얽매여 했었고 아버지 대신 일을 하면은 이것 때문에
저만의 시간도 없고 불도 떼야 되고 육수도 빼야 되고 이 불을 보시다시피 이게 장작이 계속 누가 이거를 넣어주지 않으면은 끝이잖아요. 계속 이 온도를 유지를 해줘야 되는데 유지를 못하고 나무가 중간에 끊기면은 이 육수도 정점에서 빠지거든요. 인생이 언제나 원하는 대로 흘러가는 건 아니죠. 가족을 위해 다시 1400도 불길 앞에 섰습니다. 왜 사람들이 불멍한다고 그러잖아요. 느껴요, 정말로. 보고 있으면은 예전에 제 과거부터 시작해서 현재 이르기까지 미래에 이제 내가 이걸 얼마만큼 해야 되나라는 그런 생각도 좀 갖고요. 과연 얼마만큼 할 수 있을까. 어찌 보면 이제 제 삶이죠, 인생이고. 시장을 찾은 영석 씨. 사장님, 여기는 어떤 곳인데 이렇게 막 갖고 나오세요? 제 가게라고 봐도 돼요. 저랑 워낙 그 유독한 동계가 있어서 제가 알아서 가져갑니다. 선도가 중요한 채소만큼은 조금 수고스러워도 시장에서 직접 구매한다는데요. 뭐 많이 사시네요. 매일 이렇게 사시는 거예요? 몇 가지는 매일 사야 되고요. 또 몇 가지는 2, 3일에 일주일에 한 번씩. 무 같은 건 일주일에 한 번씩 합니다. 사장님, 얼마나 담그시길래 이렇게 물건을 막 꺼내가도록 냅두세요? 오랜 단골이죠. 몇 년이요? 10년이요, 10년. 10년. 어디 가서 뭐가 있는가 다 알아요. 하루도 빠짐없이 출근 도장을 찍어온 결과라죠. 옛 시골집이 떠오르는 파란 지붕 위엔 지난 50년 동안 늘 그랬듯 뽀얀 연기가 피어오릅니다. 있어요? 아버님이세요? 예, 어떻게 매일 오십니까? 내일 안 와요. 그냥 가끔 하면서. 그래, 그런 것 같아요. 어떤 일로 또 오셨어요? 아니, 그냥, 아니, 어디 가는가, 이제 구경도 한 겸해서, 이제 영농리죠. 잘하고 있는가, 이제. 일을 놓은 지 10년이 훌쩍 넘었건만 가마손만 보면 손이 먼저 움직인다는 아버지. 몸에 밴 습관에서 지난했을 삶이 보이는 건 왜일까요? 부지런이야, 사람이 계속 닦아줘야 하니까. 그래야, 어디 가든지, 이거, 처음에 들어가면서 그 같은 거 끝거리야. 음식을 먹으면서도 기분이 좋지. 이게 처음부터 이게 찌그러면 나가면 안 좋잖아, 거야. 어릴 적부터 호랑이처럼 엄했던 아버지. 일을 배울 때도 마찬가지였죠. 무조건 당신의 방식만 고집하던 아버지가 원망스러울 때도 있었습니다. 아버지의 일을 온전히 이어받고 나서야 그 고집을 이해할 수 있게 됐죠. 이젠 그 시절 아버지보다 더 고집스럽다는 영석 씨. 뭐든 직접 손을 거쳐야만 안심이 되고 직성이 풀린다죠. 일주일에 한 번씩 담근다는 깍두기. 밑반찬 하나도 허투루 하는 법이 없다죠.
편하게 하는 집들도 많고 새롭게 하는 집들도 많이 있는데 그래도 이 방식을 고수하는 특별한 이유가 있나요? 물론 기계적으로도 할 수는 있죠. 자동화로. 근데 그동안 해왔던 그런 시간과 땀방울이 좀 아깝잖아요. 나름 재미도 있어요. 이 옛날 방식을 고수하는 것 자체도 또 그런 거를 또 선호하시는 손님들도 계시고요. 노력과 정성이 선택이 돼버린 요즘. 유년 시절 어머니가 그랬듯 누군가 나를 위해 오래 정성을 들여주는 그 마음. 그게 우리가 아날로그를 그리워하는 이유겠죠. 일주일에 3번 손수 만든다는 막창 순대 또한 마찬가지입니다. 막창을 초벌을 할 때 이 삶기가 너무 많이 삶으면 이게 확 뭐라고 해야 되죠? 수축이 돼가지고 순대를 만들 수 없는 상황이 돼요. 그렇다고 해서 너무 이거를 또 초벌을 안 익히면은 순대가 너무 커져버려요. 먹을 수 없는 상태가 되는 거죠. 곱창보다 탄성이 좋아 까다롭다는 막창. 너무 많이 삶으면은 수축이 돼가지고 순대를 만들 수 없어요. 막창이 떠오르기 시작하는 그 미묘한 타이밍에 맞춰 재빨리 꺼내야 하기에 다른 사람에겐 맡길 수 없는 일이라죠. 흔히 알고 있는 당면 순대 대신 선지로 만들어 색다른 맛을 낸다는 피순대. 오돌뼈와 각종 견과류를 넣어 씹는 맛을 더했답니다. 이 또한 모두 수작업. 한 번에 만드는 양만 약 200인분이라는데요. 누군가는 사서 고생한다 하겠지만 과정은 번거로워도 맛을 위해서라면 이젠 당연히 해야 할 일이라죠. 이 또한 아버지에게 전수받은 그대로 50년을 고집해온 방식이죠. 이제 순대를 삶을 차례. 다 익었다고 보시면 돼요. 잘 익은 피순대는 선지의 푸석푸석함과 막창의 쫄깃쫄깃함이 어우러져 씹으면 씹을수록 고소함이 우러나오는 게 일품이라는데요. 진짜 맛있네. 좋아요. 그 정성의 맛을 알아주는 이들이 있어 고마울 뿐이라죠. 또 하루 별다를 바 없는 하루가 시작됐습니다. 어김없이 불 앞을 지킵니다. 깜깜할 때 이렇게 나오시면 어떤 생각 드세요? 한 번씩 기분은 좋습니다. 힘들기도 하지만 노력은 배신하지 않는 법. 아날로그의 매력이 이런 거 아니겠어요? 세상의 빠른 속도가 하나도 부럽지 않아 살만 나는 매일입니다.